ইতারে হদুনরে বাতারা মাইত্তাম চাইলাম সোয়া। গুরা ফোয়া, আল্লাহ মোলাকাত গরেদ্দে বলা দিয়ে। আমাদের ঠেং ধর, তার ঠেং ধর, মাইত্তাম দে সোয়ার ইতারে, তুই কে দাই বেয়াগ্গুন। ডঁর ডঁর গুনে যাইয়েরে ঠেং চাই দের গই। আঁরার এড়িয়ার গুন। ইন হত্তুন আইস্যে আল্লাহ জানে, ইন আঁরা আত মেলি দের। মাইত্তাম চাইলাম দে সোয়ার দাই দে। মুনাফেক অল। ফোয়ালরে ইন শিখাই দিয়ে দে না, ঠেং ধরনি শিরিক। উস্তাদরে ঠেং ধরলে শিরিক। কিতাবত আছে দে উস্তাদর ঠেঙত চুমা দেঅন, মা বাবার কদমত চুমা দেঅন, অলি আল্লাহর কদমত চুমা দেঅন, আল্লাহর অলির মাজারর কদমত চুমা দেঅন। ইয়ান অইয়ে দে সুন্নিয়ত, বড় গরি হঅ সুবহানাল্লাহ। এই গুরা গুরা ফোয়ায় উস্তাদর লয় মোলাকাত গরন, এ সুন্নিয়ত ন। এ বেয়াদবি। হকলরে শিখাইয়ে দে। না, আবার একটা হাম এক্কান আছে। আর নরম হন্না নিয়ে ন যাচাই গরি ফেলাই। রাতিয়া দঅত দিবার লাই। আজকে হডিল্লা মুসলমান অইয়ে দে মাজার ভাঙ্গদ্দে। হডিল্লা মুসলমান অইয়ে দে হঅ মাজার ভাঙ্গদ্দে। মন্দির ভাঙ্গি ফেলাইতে ন যস, মাজার ভাঙ্গি ফেলাই গেইয়স দে। তোরা মুসলমানর কলঙ্ক। ঠিক না বেঠিক হঅ? তোরা মুসলমানর কলঙ্ক। তোরা মুসলমান ন, তোরা আইস্যস দে মুসলমানরে ধ্বংস গরিবার লাই। এহনো সব ন। যেডে ওয়াবি বেশি, মওদুদি বেশি, এডে জানাজার নামাজর ফরে মোনাজাত দিতো ন দে। দে না রে ওয়া? যেডে ওয়াবি মওদুদি বেশি, এডে মইয়তরে নিবার সমত আল্লাহ রব্বি মুহাম্মদ নবী হইতে দে না? আস্তাগফিরুল্লাহ। ইতারা শয়তানে এগাছা দিয়ে দে কেন গরি। আঁরা নামাজ ফরিয়েরে এইসব সালাম ফিরে কি হইছ? আসসালামু আলাইকুম রহমতুল্লাহ, আসসালামু আলাইকুম রহমতুল্লাহ, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু, লাহুল মুলকু ওয়া লাহুল হামদু, ইউহয়ী ওয়া ইউমীতু ওয়া হুয়া আলা কুল্লি শাইইন কাদির। ঠিক নে? তারপরে হইদে, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা হাবিবাল্লাহ, আসসালাতু ওয়াসসালামু আলাইকা ইয়া শাফিআল মুজনিবিন। ওয়ার নামাজ কবুল। আর ইন সালাম দিলে বলতা, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। মানে শয়তানে এক দিন উডিয়ে, ইতা তো ফট দিয়ে না, সে বেয়াগ্গুন দিয়ে। ফট বেয়াগ্গুন দিয়ে শয়তান। মানে আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ গর। ওরে আঁরা বুখারী মুসলিমর আছে দে ইন হইদ্দে উন। হাদিসে পাকত আছে দে, যেহনো তফসিরর কিতাবত আছে দে, নবীর, আল্লাহর প্রশংসা গরো ফইল্লা কি? লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু, লাহুল মুলকু ওয়া লাহুল হামদু, ইউহয়ী ওয়া ইউমীতু ওয়া হুয়া আলা কুল্লি শাইইন কাদির। তাই না? ইয়ান আল্লাহর তারিফ, ইয়ান কার তারিফ? ইয়ার ফরে নবীর তারিফ গরো। আসসালাতু ওয়াসসালামু আলাইকা সাইয়্যিদি ইয়া রাসূলুল্লাহ, সাইয়্যিদি ইয়া হাবিবাল্লাহ, সাইয়্যিদি ইয়া শাফিআল মুজনিবিন। ওয়ারে ওয়ারে নামাজ কবুল। ওয়ারে ওয়ারে নামাজ কবুল। চিন্তা গরন নি? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। মাইয়তরে লই যাইতে কবরর ভিতরে আল্লাহু রব্বি মুহাম্মদ নবী। হতা না, এডে দরুদ শরীফ ন ফরে, মারে মা। দরুদর লাই ফেট ফুরি ছিরি যার দে, হডিল্লা ন ফরে দে ওডা। হতা সাল্লাল্লাহু আলাইহি সাল্লাম ন হয়। সাল্লাল্লাহু আলাইহি সাল্লাম বেয়াগ্গুনে যখন ফইত্তো ন। কিতাব বুইজ্জো নি? এই গোড়া মজলিসত অনরা আছন, নিয়ত এতক্ষণ বইস্যো দে, আঁই যদি হই, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ, অনে এই গোড়া মজলিসত একবার চুমা খাইলে অইবো একবার। 100 বার হঅন ফইত্তো ন। হ্যাঁ, 100 বার খাইলে তুঁই মহব্বত গরি 100 বার সওয়াব তুঁই ফাইবা। কিন্তু একবারে মজলিসর হক আদায় অই গিয়ে। আজইন্নে বইস্যো দে রাইতর 1টা ফইয্যন্ত যতক্ষণ মুহাম্মদর নাম লই একবার চুমা খাইলে এই মজলিসর হক আদায়। এতাল্লাই মইয়তরে লই যেতে সময় 10 কাই, 20 কাই, 30 কাই গেলে একজনে হঅন ফরিবো দে, সাল্লাল্লাহু আলাইহি। ইতা আঁরারে ফতোয়া শিখাদ্দে। তোর দামেশকর কেতাবর মধ্যে। তোর ডইল্যা মুফতি দে আঁই ঢিলা অত ন গরি ওডে। তোরা ডইল্যা মুফতি দে আঁই ঢিলা ন গরি। দামেশক। আল্লাহু রব্বি মুহাম্মদ নবী হঅন ফরে দে কিল্লাই? এত্তিরে কবরর ভুতর গেলে তোঁয়ারে সুয়াল গরিবো দে উদে, ইবা আর উগ্গা গইত্তো ন। কি হইবো দে? মান রাব্বুকা? তোঁয়াত্তে হঅন ফরিবো দে আল্লাহু রব্বি। হঅন ফরিবো দে আল্লাহু। ওয়া মান নাবিয়্যুকা? তো হন ফরিবো দে? হঅ না। মোহাম্মদ নবী। তো ওই হবরর ভুতর এহন সোয়াল গরিবো দে, এহন সোয়াল ইবার জোয়াব বলে তাজা তাজা শিখাই শিখাই লই যাইতাম, হদ্দে নবীয়ে। لقنوا موتاكم, তোঁয়ারার ভাইয়র হান মেলা, বেগ্গিন বন্ধ অই গেইয়্যে, হানর ফট দুনুয়া খোলা রাইক্যে। ও তোঁয়ারার ভাইয়রে ইক্কিনি সাহায্য গরো না। এহন হবরত যাইলে শেষ ফরীক্ষা, এই ফরীক্ষাত ফাশ গইল্যে কিয়ামত ফইয্যন্ত ফাশ, এই ফরীক্ষাত ফেল গইল্যে কিয়ামত ফইয্যন্ত নাশ। এতাল্লাই এই ফরীক্ষাত ইক্কিনি ফাশ গরিবার লাই তোঁয়ার ভাইয়রে শিখাই শিখাই লই যও। আল্লাহু রাব্বি মুহাম্মদ নবী। ইউনে জেঁতা মাইনষর দুশমন ন, ওয়াবি অল মরা মাইনষর দুশমন। অনে ন হঅ? আর নইলে ইতে ইয়ে এবেকে বন্ধ গইল্যি অন হঅ। হতা এবে ন হঅ। যারা টিকিট ন ফাইলে হদ্দে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ হঅ। আরে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ ইবা জেঁতার কলমা ওডা। ইবা যিবা হর ইবা মরার কলমা। আল্লাহর মাহবুব নবীর দুঃখর ঘটনা, জিন্দেগির কি হষ্ট গরি আঁরারে যে ইসলাম দিয়ে, আঁর নবী হত দুখ গইজ্যে, এই রসুলে পাকর এই দুঃখর ঘটনায় একমাত্র সুন্নি ছাড়া ওয়াবি অলে হইয়ে না জীবনত? হইয়ে দে কি? নামাজ ফরো, দাড়ি রাখো, নামাজ ফরো, ঢিলা গরো, খোঁয়াইশা গরো, ফিছদি দুয়া দও, সামনে তিন গলাই দও। বুইজ্জো? দাড়ির নাম ইমান ন। দাড়ির নাম যদি ইমান অইতো, রবীন্দ্রনাথ ঠাকুর ফার্স্ট ক্লাস ইমানদার অইতো। রবীন্দ্রনাথ ঠাকুরর দাড়ি উঅরর গিন দি নিচর গিন গিট্টা দিবার টাইম অইয়ে। ঠিক না বেঠিক? ফার্স্ট ক্লাস ইমানদার অইতো রবীন্দ্রনাথ ঠাকুর। তাহলে দাড়ির নাম ইমান ন, টুপির নাম ইমান ন, জুব্বার নাম ইমান ন। আঁর নবী হয় দে, التقوى هاهنا، التقوى هاهنا، التقوى هاهنا، يشير إلى صدره ثلاث مرة। তিনবার ধরে দেখাই দিয়ে দে, নবীর মহব্বত এডে, ইমান এডে, ইমান এডে, ইমান এডে। এতাল্লাই ওয়াজত বেশ কম আছে, কেন লাইবে? আঁরা ইমানর ওয়াজ গরি দে, হযরত আব্দুল হামিদ সাহেব হুজুর হই, আঁই আমলর ওয়াজ ন গরি, আমলর ওয়াজ মৌলভী অলে হই। আঁরা নুরুসসাফা নঈমী সাহেব কেবলা শারি, সরকার আলা হযরতর মসলকর মানুষ, আঁরা ইমানর কথা হই দি। কারণ ইমান অইয়ে দে আসল, আমল অইয়ে দে ফরা। ইমান থাকিলে আমল কবুল অইবো দে, ইমান ন থাকিলে যেত্তে নমাজ ফরিবে ফরা কবুল অইবো না? এন্দুইয়া নমাজ ফরিলে কবুল অইবো না? এন্দুইয়া হজ গইল্যে কবুল অইবো না? এন্দুইয়া 12 গো রোজারে মেজ্জান দিলে কবুল অইবো না? কবুল অইবল্লাই ইমান শর্ত। ইমান, এই ইমান কি জিনিস ইয়ান উনো, ইয়ান হই এলা। সালাতুন ইয়া ভেজাল ন গরিবা হনো সময়। আজিয়া হই দির, অনা আব্দুল হামিদ সাহেব, আর ভেজাল ন গরিবা হনো সময়। ও হতা খেয়াল গইজ্জো, কি হর? এই যে হনো সময় আল্লাহর পেয়ারা রসুলর নুরানি মাহফিলত ভেজাল সৃষ্টি গইল্যে, এন্ডে ভেজাল অই যাইবো, এন্ডে আর রসুল আইস্তো ন, এন্ডে অলি আল্লাহ আর আইস্তো ন, ইয়ান অনরা খেয়াল রাখবেন। বউত হষ্ট গরি আঁরাত্তে, বউত হষ্ট গরি আনন ফরের। আবুদি দিবেন। ইমাম শেরে বাংলা, কেবলায়ে কাবা, দামের এডের ফুগুদি ফেক্কর কুল ওয়াজ গইত্তো গেইয়ে। আল্লামা ফয়েজ আহমদ হোসেনাবাদী সাহেব তারা আছিল। ওয়াজ গরের, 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 শেরে বাংলা হুজুর ওয়াজ তো তাই গিয়ে। আতিক্কা হদে নবী চাইবা না তোঁয়ারা, নবী চাইবা না? হুজুর চাইয়ুম, কি চাইলে বেগ্গুন থিয়াই যঅ না, ইয়া নবী হঅ না, বড় গরি হঅ সুবহানাল্লাহ। যখন ইয়া নবী সালাম আলাইকা হঅর, দেখের দে আকাশেদি উড়িয়েরে, আকাশেদি উড়িয়েরে, যারগই দে বারুয়া ঘোড়া সাদা সাদা, এক এক ঘোড়ার উঅর পাগড়িওয়ালা, কি সুন্দর সুন্দর নুরানি ফুরুষ কতগুন। তই আঁর হুজুরে হদ্দে, ওই বেগ্গুনর আগদি দেইক্তা লাইগ্গো যে, ইবা সোনার মদিনার রসুল, বড় গরি হঅ সুবহানাল্লাহ। বেগ্গুনরে নবী দেখাইয়ে দে, শেরে বাংলা হুজুরে। ইবা সোনার মদিনার রসুল। ইয়ার ফিছদি দেইক্তা লাইগ্গো দে, ইবা খলিফাতুর রসুল সৈয়দনা সিদ্দিক আকবর। ইয়ার ফিছদি দেইক্তা লাইগ্গো দে, খলিফাতুল মুসলিমিন সৈয়দনা ফারুক আজম। ইয়ার ফিছদি দেইক্তা লাইগ্গো দে, সৈয়দনা ওসমান জিন্নুরাইন খলিফাতুল মুসলিমিন। ইয়ার ফিছদি যেবা দেইক্তা লাইগ্গো, ইবা মাওলা আলী শেরে খুদা। ইবার ফিছদি দেইক্তা লাইগ্গো ইমামে হাসান। ইয়ার ফিছদি দেইক্তা লাইগ্গো দে ইমামে হুসাইন। ইয়ার ফিছদি দেইক্তা লাইগ্গো দে হুজুরে গাউসে পাক সৈয়দনা আব্দুল কাদের জিলানী। ইয়ার ফিছদি দেইক্তা লাইগ্গো দে খাজায়ে খাজাগান, আতায়ে রসুল, খাজা মঈনুদ্দিন চিশতি। বড় গরি হঅ সুবহানাল্লাহ। ইমাম শেরে বাংলা হুজুরত্তে আল্লায় ক্ষমতা ইয়ান দিয়ে দে, আশেক অলরে দেখাইবার ক্ষমতা আছিল, আছিল না ন আছিল? এই শেরে বাংলা শহর আতিক্কা খন্দইক্কার জবিনত দাওয়াত দিল যাইয়েরে, ফিডের ফিছদিত্তুন মানে বাত্তি বেগ্গুন নিভাই দি, সাম্মদি বাত্তি তিন্নো, ইন জ্বালাইয়ে দে ফাম লাইট। এইউন ঠাস গরি তিনজনে উয়ার ভাঙ্গি, ফিছদি আঁধার অইয়ে মত্তর, শেরে বাংলা হুজুরর মাথা বেড়াই, আরাফাইজ্জা গাছ দিয়েরে, ঠাস গরি মাইজ্জে যে, এক্কবারে হুজুর জবিনে লুডি গিয়ে। এডুরু মাইত্তে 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 মরি গেইয়ে দে, নিশ্চিত অইয়ে দে, গিয়াবনত ফেলাই দিয়েরে তারা গেইয়ে গই। খেয়াল গইজ্জো হতা? কিন্তু আল্লার পেয়ারা রসুলে ইবারে হায়াত দিয়ে দে, মারিয়েরে ফুরইন ন ফারে, মারিয়েরে ফুরইন ন ফারে। তাই কেউ ন যাইর। সুন্নি অল, আজিয়া এত সুন্দর মিলাদ গরদ্দে, এত সুন্দর জুলুস গরদ্দে, আজিয়া এডে হনিক্কা বাধা দিয়ে নাই, অয় না ন? ইন বেগ্গিন ইমাম শেরে বাংলার অবদান। ইন বেগ্গিন ইমাম শেরে বাংলার অবদান। আজিয়া সমস্ত ওরস বেগ্গিন অদ্দে। নবীরে হদিন হষ্ট দিয়ো ন, আল্লার নবীরে। আল্লার পেয়ারা রসুল মক্কা শরীফর জমিনত যখন ওপেন ফিল্ডত নামি গিয়ে, 40 বছর বয়সত্তুন দাওয়াত দিবার লাই, খোদা উগ্গো, বুত ফুজা ইন ন গরিবি। এই কি নাম হয় দে বানাইয়া বুত দিয়ে, বুত ইনর ফুজা ন গরিবি। কিল্লা এত্তে ইনর ফুজা গরইন্নে টাল, গাছ ফুজো, বাঁশ ফুজো, ফাত্তর ফুজো। ডক্টর ইকবালে হদ্দে, আজব রঙের দুনিয়া ছিল, আমরা নাহি আসত হেথা, কেউ করিত পাথর পূজা, কেউ পূজিত বৃক্ষলতা। লতা পাতা ফুজা গইত্তো দে, গাছ বাঁশ ফুজা গইত্তো দে, উগ্গো খোদারে সূর্য ফুজা গইত্তো, চন্দ্র ফুজা গইত্তো, আর খোদারে এবাদত ন গইত্তো। এড়িল্লা বেআক্কল গৌর অল আছিল না ন আছিল? আছিল না ন আছিল? আঁর নবীয়ে হদে, সূর্য ফুগদি উডে না ফছিমদি উডে? হদে ফুগদি উডে। হদে হনদিন ফছিমদি ন উডে কা? হদে আঁই কেনে হইয়ুম? হদে তোরা বেআক্কল। সূর্যত্তে কেয়ার অর্ডার ফালন গরে? সূর্য যদি নিজস্ব ক্ষমতার মালিক অইতো, একদিন ফুগদি উডিলে আরেকদিন ফছিমদি উইট্টো। সূর্য যেডিল্লা চন্দ্র এডিল্লা। তইলে বুঝো গই, চন্দ্র সূর্য হনে কেয়ার অর্ডার মানে? চন্দ্র সূর্য যেবার হুকুম মানে, এবার নাম খোদা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তখন তারা নবীর ফিছনে দুশমনি লাগা শুরু গইল্লো। আর নামাজ ফইত্তো গেলে এত রডর বারাল তুলি দিয়ে নিয়ে জাম গরি দে। আঁর নবীল্লা ডঁর ডঁর গাত কুরিয়েরে আঁর নবীরে হষ্ট দের। এ হষ্টর ভিতর দি যেত্তে শান্তি ন ফার, বারংবার হুজুররে হামলা গরিবার লাইয়ে। তে আল্লাহ হদে, বন্ধু, এক কাম গরো, মক্কার জবিন যেত্তে অশান্তির বাজার অইয়ে, হ্যাঁ, একদিক দি তোঁয়ারে শান্তি দিতো দে, উগ্গা বিবি আছিল খাদিজাতুল কুবরা, ইবা এন্তেকাল অই গেইয়ে। আর দি তোঁয়ারে সান্ত্বনা দিতো দে, চাচা আবু তালেব, ইবা এন্তেকাল অই গেইয়ে গই। অনে আর মক্কা শরীফ কিলাকিলি মারামারি ন যায়, আস্তে গরি হিজরত গরিয়েরে অনে মদিনা শরীফ যঅ গই। কা? মদিনাবাসী অলে অনরে ডাকের, মদিনাবাসী অলে অনরে মহব্বত গরের, অনে মদিনা শরীফ যঅ গই। বড় গরি হঅ সুবহানাল্লাহ। হ্যাঁ, হুজুর বেগ্গিন ফেলাইয়েরে মদিনা শরীফ গেইয়ে গই। বেগ্গিন ফেলাই। মক্কা শরীফ ফেলাই, জমজম ফেলাই, সফা মারওয়া ফেলাই, মিনা মুজদালিফা ফেলাই, আরাফা ফেলাই, জাগা সম্পত্তি ফেলাই, বাগান ফেলাই, মদিনা শরীফ গেইয়ে গই হুজুর। তো মদিনা শরীফ যখন ফোঁইছ্যি, এডে মদিনাবাসী অলে একবারে নবীরে এত সুন্দর গরি ডাকের দে, طلع البدر علينا من ثنيات الوداع, হই হইয়েরে হুজুররে স্বাগতম দে। তে একজনে হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু উগ্গা ডঁর ভিডা আছে, ইবা অনরে দি ফেলাইয়ুম। আর একজনে হদ্দে, রসুল, আঁত্তু চারগো ভিডা আছে, ইবা অনরে দি ফেলাইয়ুম। এইল্লা দেতে দেতে 40-50 ভিডা হুজুররে দি ফেলাইবাল্লা তৈয়ার। তই হুজুরে হদ্দে, আঁই হার মন্নান রক্ষা গইজ্জুম, আঁই হার ভিডাত থাইক্কুম? আচ্ছা, আজিয়া বিচারগান আঁর উঁড়রে দিলাম, উঁড় যাইয়েরে যার ভিডাত লুডে, আঁই ইতার ভিডাত থাইক্কুম দে। বড় গরি হঅ সুবহানাল্লাহ। বস, আস্তে গরি উঁড় যাইয়েরে লুডি গেল দে হযরত আবু আইয়ুব আনসারী রাদিয়াল্লাহু তাআলা আনহুর ভিডাত। বড় গরি হঅ সুবহানাল্লাহ। এই ইয়ানদি আজিয়া মসজিদে নববী অইয়ে, ইয়ানদি রসুলে পাকর রওজায়ে শরীফ অইয়ে, ইয়ানদি আজিয়া বেয়াগ্গিন। তইলে বুঝাইতাম চাইলাম দে, মক্কাবাসী অলে সইজ্য গরি ন ফারে, কিন্তু মদিনাবাসী অলে আদর গইজ্যে না ন গরে? মদিনা শরীফ যঅনর ফরে মুহাজির অল গেইয়ে গই, মাইয়াফোয়া মরতফোয়া রসুলর প্রেমত হিজরত গইজ্যে, মক্কাত্তুন হিজরত গইজ্যে, ইতারার নাম অইয়ে দে মুহাজিরে মক্কি। মদিনা শরীফর যারা হুজুররে মহব্বত গরি উজা বাড়াই লইয়ে, ইতারার নাম অইয়ে দে আনসার। আনসার এবং মুহাজির লইয়েরে নবী পরম সুখে দিন হাডার মদিনা শরীফ। এক বছর গেইয়ে গই, দ্বিতীয় বছর আল্লায় হদ্দে, বন্ধুরে, এই অন্তরত্তুন দে ইতারে আনসার অলে, মুহাজির অলে, অনরে মানে, অনরে ভালাবাসে। ও বন্ধু, আঁরে মহব্বত গরে না ন গরে, এডিল্লা এক্কান ফরীক্ষা হনো অনর উম্মতত্তুন লইয়ুম না। আল্লাহ ল, অনে আঁরা ফরীক্ষা দিয়ুম। হদ্দে তইলে বন্ধু, এক মাস রোজা রাখো। আল্লাহরে দেইতে না ফারি সাথ দে। এক মাস রোজা রাখো। সাহাবা অলে, হুজুরে হইয়ে দে, আঁই সংক্ষেপে হইদ্দি, রোজা রাখা শুরু গইল্লুম। 28টা 10 দিন অইয়ার, দিনর বেলা এক্কানা চেহারা উডো উডো ন অয় নে ওয়া? চেহারা এক্কানা উডো উডো ন অয়? ফান ন খার, পান ন খার, চা ন খার, ঠোঁট ফুয়াই গিয়ে, চেহারা উডো উডো অইয়ে। দুশমন অলর কথা ফরো। সালাতুন ইয়া আইয়ুম। চাই যে মুনাফেক আছে দে ইতারা হদ্দে, আচ্ছা ভাই, তোঁয়ারার চেহারা সুরত উডো কই, উডো? হদ্দে আঁরা আল্লাহর এক্কান মহান এবাদত গরির, হদ্দে ইয়ান কি? হদ্দে ইয়ানর নাম রোজা। হডিল্লা? হদ্দে এক মাস। তই কেনগরি থাকো? হদ্দে ফজরর নামাজর আগে খাই দাই ফেলাই, খাইয়েরে বস ফজরর নামাজ ফরি, ফজরর নামাজ কালাম ফরিয়েরে সারাদিন ন খাই, আর হনো আঁরা স্বামী স্ত্রীও দেখা ন গরি, বস মগরিব অক্ত অইলে ইফতার গরি, সারা রাইত খানা জায়েজ আছে, দিনর মইধ্যে নাজায়েজ। ইয়ানর নাম রোজা না? হদ্দে অ। তই এডিল্লা হদিন থাইবে? হদ্দে এক মাস। কথাবার্তা বেয়াগ্গিন লইয়েরে, এই মুনাফেকে কথা বেয়াগ্গিন লইয়েরে চিডি লেখেদ্দে আবু জেহেল, ও উতবা, ও শাইবা, ও ভাই, আঁরাল্লাই সুবর্ণ সুযোগ আইস্যে। মুসলমানর উঅর খোদার গজব নাজিল অইয়ে, বড় গরি হঅ, নাউজুবিল্লাহ। মুসলমান অলর উঅর খোদার গজব নাজিল অইয়ে। ইতারারে বলে খোদায় এক মাস উয়াস থাইকতো হইয়ে, ইয়া 28টা 10 দিন থাইক্কে, চেহারা সুরত উডো অই গেইয়ে, চোখ দুনুয়া হোঁদা অই গেইয়ে। ও ভাই, 28টা দিন যাইলে লড়ি চড়ি ফাইত্তো ন, বাতাসর লয় বেড়াই বেড়াই ফরি যাইবো। কি চালি, অস্ত্র শস্ত্র লইয়েরে, সৈন্য সেনা লইয়েরে, এবার মদিনা শরীফ চলি আয়, আল্লাহর নবীরে নবীর সাহাবারে এমন ভাবে মাইর দিয়ুম দে, এক্কো মারি দুনিয়াত্তুন বিদায় গরি দিয়ুম। বড় গরি হঅ, নাউজুবিল্লাহ। নবীরে মারিবেল্লাই দিয়া। এনে অস্ত্র শস্ত্র লই, 1000 সৈন্য লই, আবু জেহেলর নেতৃত্বে, উতবা সাহেবর নেতৃত্বে, মক্কা শরীফত্তুন ইন্দি উগ্গা বুতুদ্দি ফথ আছে। আইয়েরে মকামে বদর নামে এক্কান জাগা, এডে আইয়েরে অবস্থান গইল্লো, অবস্থান গইল্লো দে শক্ত জাগা যিয়ান, ইয়ান তারা দখল গরি ফেলাইলো, শক্ত জাগা যিয়ান, ইয়ান তারা দখল গরি ফেলাইলো। এহন এত্তুন দুইজন ফিয়ন ফাটাইয়ে দে, আব্দুল্লাহর বেটা মুহাম্মদরে হঅ, আঁরা 1000 সশস্ত্র বাহিনী আইস্যি, ক্ষমতা থাকিলে আঁরার লই মোকাবেলা গরিবেল্লাই। বড় গরি হঅ, নাউজুবিল্লাহ। আল্লাহর নবীর হাছে গরম গরম ফিয়ন ফাটাইয়ে, হুজুরে আস্তে গরি বৈঠকত্তুন বলে থিয়াই গিয়ে গই। থিয়াইয়েরে সাহাবা অলরে হদ্দে, সাহাবা দেইক্কো না, সাহাবা দেইক্কো, আঁই মারামারি ন গরিবেল্লাই, কাডাকাডি ন গরিবেল্লাই আঁর বাফর দিন্না দেশ তিয়াগ গইল্লাম। সাহাবা, আঁই ধন দৌলত বেগ্গিন তিয়াগ গইল্লাম। আঁই মক্কা শরীফ তিয়াগ গইল্লাম, জমজম তিয়াগ গইল্লাম, আঁই সাফা মারওয়া তিয়াগ গইল্লাম, মিনা মুজদালিফা আরাফা তিয়াগ গইল্লাম, জবলে নূর, জবলে সুর, জবলে রহমত তিয়াগ গইল্লাম। বেগ্গিন তিয়াগ গরি মদিনা শরীফ আইস্যি দে শান্তি থাইবেল্লাই। এডে আঁরে শান্তি থাইকতো ন দে, আঁরে মারিবেল্লাই বুলি তারা সশস্ত্র বাহিনী আইস্যে বুলি হদ্দে। সাহাবা, আঁই কি দোষ গইজ্জি দে তারা এভাবে আঁরে হামলার উঅর হামলা গইত্তো চাদ্দে? আঁই তো নিরীহ, আঁই হনো দোষ ন গরি। এবার শুনো, তারা আঁরে বারবার মারিবেল্লাই চাদ্দে, তারা এত দুর্বল কা মনে গইল্লো? আঁই হাজার অইলেও আল্লাহর রসুল, আঁই হাজার অইলেও আল্লাহর নবী। আঁর হাছে হতাক্কান নবুয়তর ক্ষমতা আল্লায় জমা রাইক্কে, আঁই হনোদিন কাফের অলরে ন দেহাই। এবার আঁই কসম গরি হইদ্দে, আঁই একা এই 1000 সৈন্যর মোকাবেলা গরিবেল্লাই যাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। এ হতা হনর দেরি নাই। সাহাবা বলে হু গরি হাঁদি উডি, বেগ্গুন থিয়াই গিয়ে গই। ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ, আঁরা ইমানদার, আঁরা আল্লাহর নবীরে একা যাইতাম দিতাম ন, উঁয়ারে আঁরাও যুদ্ধ গরিবেল্লাই যাইয়ুম। বড় গরি হঅ, সুবহানাল্লাহ। তোঁয়ারা হজন যাইবা গনি ফরি চঅ চাই? এবতেদায়ী ইসলাম, মুসলমান বেশি নাই। গনি ফরি যাইয়ে দে 313 জন। হজন অবা? আবার মাতো। এত্তুন আষ্ট জনরে হুজুরে আষ্টুয়ান দায়িত্ব দি দি হইয়ে যে তোঁয়ারা দায়িত্বত থাকো, আঁই 305 জন লইয়েরে যাইয়ুম। আল্লায় যদি বদরর যুদ্ধত আঁরারে বিজয় গরায়, তইলে আঁই তোঁয়ারা আষ্ট জনরও এ বরাবর সোয়াব লই দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। তইলে আর কি বুঝিলা দে? তার মানে সোয়াবর মালিক অইয়ে দে আল্লাহ। সোয়াবর মালিক হন? কিন্তু সোয়াব বন্টনকারী অইয়ে দে নবী। সোয়াব বন্টনকারী অইয়ে দে, সোয়াবর মালিক আল্লাহ, বন্টনকারী অইয়ে দে রসুল। বড় গরি হঅ সুবহানাল্লাহ। এবার আর দের ন গরে, সাহাবা অল বেগ্গুন বাইর অইয়ে, ইত্তুন দে, এই ঠেকত গেইয়ে দেরি, ইন্দি ঠেকত। তে উগ্গা সাহাবা আগদি যাই হদ্দে, হুজুর, আঁরা তো এক্কান হতা হইতাম। কি? হদ্দে হুজুর, আঁরার তো ঘোড়া আছে দে দুগুয়া। ঘোড়া হউয়া? যুদ্ধ গরে দে এডে ঘোড়া হউয়া? উট আছে দে আষ্টুয়া। উট হউয়া আছে? হুজুর, আঁরাত্তে তলোয়ারও আছে দে আষ্টুয়ান। এহন আষ্টুয়ান তলোয়ার, আষ্টুয়া উট, দুয়া ঘোড়া, আরগুন বেগ্গুন হাইল্লা আতি, হুজুর। এহন কাফের অলে তলোয়ার দি কোপ দিলে, এ কোপ আটকাইবেল্লাই তো আঁরার আতত এক্কান কিছু দরকার। হদ্দে হুজুর, ইয়ান মুসলমান অলর বাগান, আঁরার মুসলমানর বাগান। অনে যদি অর্ডার দঅ, এত্তুন উগ্গা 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 হাজুরর ঠেইল্লা লই আইস্যুম। এই ঠেইল্লুন অনর দস্ত মোবারকখান বাজাই দিলে, আঁর খোদায় যদি চায়, আঁর নবীর সদকায়, ঠেইল্লা ইউনত্তুন তলোয়ারর হাম লইতে জুম। বড় গরি হঅ সুবহানাল্লাহ। ইয়ানর নাম অইয়ে দে ইমান। ইয়ানর নাম কি? নোয়াজর নাম ইমান, হজর নাম ইমান, জকাতর নাম ইমান, হনো কিতাবর ঢাকত দিতো নাই। ইন ইমানদারর আমল। ইন ইমানদারর। দাড়ি, টুবি, ঢিলা, কুলুম, নমাজ, রোজা, হজ, যাকাত, ইন ইমান ন। ইন অইলদে ইমানদারর, আবার হঅ ইমানদারর, চাইয়ো খালি ভুল বুঝিবো অই থাইবো। ইন ইমানদারর আমল, ইন ইমান ন। ইমান অইয়্যে দে, নবী, অনর আতে ঠেলে দিলে ইন তলোয়ার অই যাইবো, এইয়ানর নাম ইমান। ইয়ানর নাম? চাইদে, হুজুরে হদ্দে, ঠিক আছে, ঠেলে লইয়্যো। এনে আত্তান বাজাই দিয়ে দস্ত মোবারক, এলা চলো। ঝুম, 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 যারগই বদরত। বদরত যাতে, হুজুর মদিনা শরীফত্তুন যাদ্দে বদরত। আধা ফথত গেইয়্যর, বেশাবেশি ফুইচ্চে গই, তিন ভাগর দুই ভাগ গেইয়্যে। সাহাবা দুয়া চাইরগো ডায়রিয়া অই গেইয়্যে গই। ডায়রিয়া, আর গরম সইজ্য গরি ন ফারের। ইয়া রাসূলুল্লাহ, সাহাবা দুই চাইরজন অসুস্থ অই গেল গই, ডায়রিয়া অই গেল। হুজুর, আঁরারে ওষুধর ব্যবস্থা গরন। হুজুর আর দের ন গরে, এনে ফাআরর হাছাত উগ্গা লাডি লইয়েরে গাপ গরি গুতো মাইজ্জে দে, এক্কো গুতোয় or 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 ফানি উডের। সাহাবা অলরে নবীয়ে হদ্দে, ইন খাইবে ল, ইন ফানি অইয়্যে দে বীরে শেফার ফানি। ইবা বীরে শেফা। হুজুরে গুতো মারি ফানি তুলি হদ্দে ইবা বীরে শেফা। ইবার ফানি এই আজিয়া অইতে কিয়ামত পর্যন্ত যেদুন খাইবো, জটিল কঠিন বেরাম শেফা অইবো। বড় গরি হঅ সুবহানাল্লাহ। এই বাত্তি অইলে চোখ মেলিত ফারি নে। ইবা হডে কি পর্দা দিয়ে না? পর্দা দিয়ে না হডে? ইবা দিয়েরে পর্দা চার না মাইয়াফোয়ালে? আচ্ছা, তইলে হষ্ট গইল্লেও কেন গইজ্জুম? আঁই কিন্তু চোখ খুলি ন ফারির। আচ্ছা, আইয়ো। এনে খাওয়ানোর রোয়ার রোয়ার সাহাবা অল শেফা অই গিয়ে। আর হদ্দুর গেইয়্যর, সাহাবা উগ্গোয় আরজু গরি হদ্দে, রসুল, অনরে আল্লায় ক্ষমতা দিয়ে দে, চাইলে তিন মইধ্যে আঁরারে জমজমর ফানি খাবাইত ফারো। আঁরাত্তু জমজমর ফানি খাবাইল্লা বেশি মনে হঅর। হুজুর আর দের ন গরে, এক্কান থলি মিক্কা জাগা। গাপ গরি গুতো মাইজ্জে, এক্কো গুতো যাতে জব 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 ফানি উডের। সাহাবা অলরে হদ্দে, এলা হঅ, অ বাজান, ফানি খাওয়ানোর রোয়ারে রোয়ারে হদ্দে, আহা, ওয়াল্লাযী নাফসি বিয়াদিহি। ইয়া রাসূলুল্লাহ, আঁই কসম গরি হইদ্দি, যেই খোদার দস্ত কুদরতর মইধ্যে আঁর জান ইয়ান, ওই খোদার কসম হাইয়েরে হইদ্দি, হাছা হাছা জমজম, অ রসুল, ইন বেগ্গিন জমজম, অনে নবুয়তর ক্ষমতা দিয়েরে, ওই জমজমর লয় এডের লয় সুরঙ্গ গরি দিয়ো দে, হাছা হাছা জমজম খাইদ্দে। তইন হুজুরে নাম দিয়ে দে বীরে রোহা, বীরে রোহা, ইবা বীরে রোহা, বীরে শেফাত্তুন বীরে রোহা, বেশি অইলে 28 সময় লইবো দে। ইনে বদরত যাদ্দে, যাতে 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 আসরত্ত বেলিত ফুইচ্চে গই। হুজুরে হদ্দে, বেগ্গুনে তায়াম্মুম গরো, ফানি নাই। আসরর নামাজ আদায় গরো, গইজ্জি। ইয়ার ফরে মগরিবর টাইমে হুজুরে হদ্দে, তোঁয়ারাত্তু ফানি হাজি আছে দে, ইন দিয়েরে তোঁয়ারা সেহরি, অনর ইফতার গরি ফেলো। ইফতার গইল্লো। ইফতারর ফরে, অ বেলাল, তুঁই আজান দিও। আজান দিয়ে সৈয়দনা বেলালে এমন আজান দিয়ে দে, কাফের অল বলে থর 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 কাফের। হুজুর মগরিবর নামাজ জামাত আদায় গইল্লো, বড় গরি হঅ সুবহানাল্লাহ। 1000 সৈন্য, মাঠর ওই মাথা 1000 সৈন্য। এই বেদি যিন মগরিবর নামাজ ফরের, আহা, এ আল্লাহর হুকুমে মসজিদ বালু, এদ্দুর এদ্দুর বালু। তই সাহাবা অলে হদ্দে, রসুল, বড় ডর লাগের। কিয়া? হদ্দে বালু ছড়িয়ে না, আঁরার ঠেং একবার গলের গই, একবার নিয়েলের। হুজুর, আঁরারে ঘিরিয়েরে তো মারি ফেলিবো। তাড়াতাড়ি তো যুদ্ধ গরিত ফাইত্তাম ন। হুজুর, কেন গইত্তাম? হদ্দে সবর গরো, সবর গরো। আল্লায়, আঁরা আইস্যি দে আল্লাহর পক্ষে যুদ্ধ গরিবার লাই, আঁরা আইস্যি দে দ্বীনর পক্ষে যুদ্ধ গরিবার লাই, হকর পক্ষে যুদ্ধ গরিবার লাই আইস্যি। এই বালু ছড়িয়ে আর বালু ছর থাইকতো ন। দেখিবে দে আজিয়া রাতিয়া আসমানত্তুন আল্লায় এমন বৃষ্টি দিবো দে, বৃষ্টি দিতে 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 বালুচর শক্ত অই যাইবো গই, কাফের অল যিন্দি আছে, ইন্দি এক কোঁর এক কোঁর ফানি অই যাইবো গই। খালি অবস্থা দেখিবে সাহাবা, বড় গরি হঅ, সুবহানাল্লাহ। সাহাবা অলে নবী হঅদ্দে ইয়ান মানি লইয়্যি কিয়া? আঁর নবী আজিয়া যিয়ান হঅ, হালিয়া ফজর অতে অতে ইয়ান অদ অদ অই যাই গই দে, হঅ না, সুবহানাল্লাহ হঅ না। ইয়ান অদ অদ অই যাই গই দে। এতাল্লাই মানি লইয়্যি। আর এই যুগর মুসলমান অইলে হইতো দে, আঁরারে হত দিয়েরে খুশি গরদ্দে, ঠিক নে বেঠিক? ইমান বউত বড় জিনিস, নবীর প্রতি বিশ্বাস রাখিবে, ইয়ান অইলদে ইমান, ঘুমচেতনে বিশ্বাস রাখিবে, বড় গরি হঅ সুবহানাল্লাহ। ফোয়াইত্তে অইয়্যে, মগরিব অক্ত অইয়্যে, মগরিবর নামাজ কালাম শেষ। বাড্ডো দি চান্নি ফইজ্জে তো। রোজা 17 মানি গম গরি চান্নি ফইজ্জে ন না, 16 তারিখের রাইত। চাই দিয়ে সাহাবা হঠাৎ কাফের অলর মিক্কা চাই চাই কাঁদের। আঁর নবী হদ্দে, সাহাবা, এক্কা চাই কাঁদর কা? হদ্দে, ইয়া রাসূলুল্লাহ, দেইক্কন না, ইতারা ট্রেনিং দেদ্দে, ঘোড়া দুঁরাদ্দে, রসুল, তলোয়ারে জন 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 আওয়াজ গরের, ঠেঙ্গের খুরে খন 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 আওয়াজ গরের। কি তুমুল যুদ্ধ গরের, অ রসুল, ডর লাগেদ্দে, হালিয়া আঁই মারা গেলে আঁর ফোয়া এতিম অইবো দে, কাঁদিদ্দে ন অ নবী। অ রসুল, আঁই মারা গেলে আঁর বিবি স্বামী হারা অইবো দে, কাঁদিদ্দে ন। অ রসুল, আঁই মারা গেলে আঁর মা বাফর হইলজাত ছাল ফরিবো দে, কাঁদিদ্দে ন। নবী, কাঁদিদ্দে এক্কান কারণে, ইয়ান কি? ইতারা 1000 সৈন্য, আঁরা মাত্র 300। আঁরার বুকুর ভুতর ঝাপটা মারিয়েরে আঁরার মদিনার শাইরুরে, আঁরার মদিনার রসুলুরে, আঁরার বুকুত্তুন লই যাইবো বুলি ডর লাগেদ্দে। হালিয়া হনো নবী হারাই ফেলাইয়ুম নি? অ রসুল, অনরে হারাই ফেলাইয়ুম না? এই ডরে কাঁদিদ্দে রসুল, বফুয়ার লাই ন কাঁদির, বড় গরি হঅ সুবহানাল্লাহ। ইনরে হদ্দে ইমান। তার নবী হদ্দে, আহা, ইতারা তো দুর্বল অই গিয়ে, অবু হালিয়া যুদ্ধ কেনে গরিবো? সাহাবা, এক কাম গরো চাই, এডে তাম্বুর ভুতর বেগ্গুন থাকো, হন মাঠত হালিয়া যুদ্ধ গইজ্জুম। চলো, আঁর উয়ারে 28 জন চলো, মাঠটান এক্কানা ভালা গরি পরিদর্শন গরি আই। সুবহানাল্লাহ। গেইয়্যে মাঠর মাঝে, মাঠর মাঝে যেত্তে গেইয়্যে, আঁর নবীর চেহারা বলে লাল অই গিয়ে গই, টপকি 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 ঘামর ফোঁড়া ফরের। আঁর নবীর চেহারার মইধ্যে, এনে আস্তিনরে কেঁচি ফেলার, কেঁচিয়েরে জবিনর মইধ্যে আতর খোঁড়া গরি উগ্গো টান দিল। অ সাহাবা, আঁই এই টান কিল্লাই দিয়্যি দে? হদ্দে হুজুর, এই টান কিল্লাই দিয়্যে? আল্লাহু ওয়া রাসূলুহু আ'লামু। আল্লাহ এবং রসুলে বেশি জানে দে, আঁরা ন জানি। সাহাবার আদব আছিল দিয়েন, জানিলেও নবীর সামনে জানে বুলি ন হইতো। আল্লাহ রসুলে বেশি জানে। কি সুন্দর এবারত। এই দুই তিন মুহাক্কিক উস্তাদ আছে। আল্লাহু ওয়া রাসূলুহু আ'লামু। আ'লামু শব্দ মানি বেশি জানন। তইলে আল্লাহর ব্যাপারও আ'লামু, নবীর ব্যাপারও। সাহাবা অলে কি আল্লাহ বেশ জানে, নবী হম জানে দিলে হইয়্যে না? তে তোরা কিল্লা একবারে এতা ইনকার কি গরদ্দে? ওরা নবী কিছু ন জানে, আল্লাহ জানাইলে জানে, আর নইলে ন জানে। আল্লাহ জানাইবার আগে বেগ্গিন জানিবাল্লাই দিয়েছে দিয়ে ন হবি নে? এবারে বেগ্গিন দিয়েছে তো জানিবাল্লাই। জিবরিল তো মাত্র শোয়া না। আল্লাহ জানাইলে বলে জানে, ন জানাইলে ন জানে। শের দুগো বানাইয়্যে। গোফতন মোফতন হইয়েরে। এ বদরশিয়া জানা ফাল্লার গোফতন অইবে। ওয়া, আল্লাহর রসুল ব্যাপারে তফসিরে জালালাইন শরীফ যে হনো আয়াতে মুতাশাবিহ যিউন আছে, এইউনর ফরে তফসির গইত্তো যাইয়েরে জালালউদ্দিন সুয়ুতি, আল্লামা জালালউদ্দিন মহল্লি, উভয়ে হইয়্যে দে, আল্লাহু ওয়া রাসূলুহু আ'লামু। বড় গরি হঅ সুবহানাল্লাহ। ইন আরো খালি উগ্গা হঅর। হদ্দে হুজুর, ওয়াবি অলে বলে বুখারী শরীফ ন ফরে, অনে হইয়্যন দে, আগে দে ফইজ্জি বুলি হই, ন বুঝি বুলি হই দি। কেন? আগে দে মতন ফরিলে কি বুঝিবি দে? কি বুঝিবি? মতন ফরিবাল্লাই ন আইয়্যে বুখারী। তর্জমা ফরিবাল্লাই আইস্যে দে, তর্জমা ফরিলে বেগ্গুন সুন্নি অই যাইবো। সুন্নি অইবো দে এই ডরে ওয়াহাবি অলে বুখারীর মতন ফরে দে, ওয়াহাবি অলে বুখারীর তর্জমা ন ফরে। ইয়ান আঁই চ্যালেঞ্জ দিলাম, একজন মৌলভীও ন ফরে। ফরুয়া ফটিয়ে ওয়াহাবি মাদ্রাসার সামনে 400-500 আইস্যে ওয়াহাবির মৌলভী। আঁই এডে হই দি, সিধা অইতে কি আওয়াজ নাই কি? আঁই চ্যালেঞ্জ দিলাম, তোরা বুখারী ন বুঝস। যদি বুখারী বুঝস, চাই আঁই যদি হই, আনা ইবনুজ জাবিহাইন। চাই তর্জমা হ। আনা জাবিহাইন। ইতা চৌদ্দ গুষ্টি ফারিবো না? ইতা সারাইবো দে। ইতা সারাইবো দে। তো কির বুখারী বুঝর দিয়ে নে? মতন ফরে দিন ধুকাবাজ। হনো হনো সমত সুন্নির বেশ ধরিয়েরে সুন্নির ভিতর গল অই হলহলা দিবাল্লাই আইয়ে দে। সুন্নি অলরে জহরাই দিবাল্লাই আইয়ে দে। সুন্নিরে সুন্নি দিবাল্লাই আইয়ে দে, ন। আর নইলে দাড়িত কি ফেদা সুন্নি? দাড়ি সুন্নি নে? এডে। দাড়ি তো আজকাল ডেঁড়ার ফলে যেরা খারে কি একটা ডেঁড়ার ফল চিনি দেখতো না, বেগ্গিন দাড়ি। আরে না, হঅ যায়। ইতারা তো মুসল্লি ধরে, তোরা আঁরার দাড়ি লই টানাটানি করস। হদ্দে হুজুর স্টার জলসা ন দেখো? স্টার জলসা। হ্যাঁ, হদ্দে এডে যেত্তা সিনেমার নায়ক আছে, বেগ্গুনর তো দাড়ি আছে। আঁরাও এতাল্লা রাখি দি। তে আগে দে এতাল্লা এতে ওডা বুড়ো বুড়ি অলে হই দে, এন্দুর দাড়ি, খালকুইল্যা বাড়ি, এন্দুর দাড়ি, খালকুইল্যা বাড়ি, মুরর কুইল্যা গাই, এই তিন জিনিসর বিশ্বাস নাই। মুরর কুইল্যা গাইয়ে ধরা যাইবো দে যে হনো বিরিশর লয়, ঠিক না বেঠিক? আর খালকুইল্যা বাড়ি তো যে হনো মধ্যে গিয়ে ফরে। এন্দু অলর দাড়ি ফোয়ার ন লাইলে আসাই বিলে তারে। মুসলমানর দাড়ি রাগিত তইলে আসাই তিত্তো ন। এই ডরে শহরে ন রাখে দে। হউক রাখিলে তো আর আসাই তিত্তাম ন। এই ডরে শহরে মুসলমান অলে। এন্দুর ফলে দাড়ি রাখি দিন, বেগ্গুন মুসলমান অই গিয়ে না? দাড়িওয়ালার কাতারে ফইত্যে। সালাতুন ইয়া আইয়ো, চাই যে আল্লাহর মাহবুব নবী, আল্লাহর মাহবুব নবী আর উগ্গা দিয়ে টান, ইবা কিল্লাই দিলাম? আল্লাহু ওয়া রাসূলুহু আ'লামু। হদ্দুর যাইয়েরে আর উগ্গা দিয়ে টান। আল্লাহু আ'লামু, আর আল্লাহু ওয়া রাসূলুহু আ'লামু। হুজুরে আজ্জারি ফেলাইল, আজ্জারিয়েরে হদ্দে সাহাবা, তোঁয়ারার সংখ্যা কম, তোঁয়ারাত্তে অস্ত্র নাই, তোঁয়ারাত্তে ঘোড়া নাই, তোঁয়ারা শারীরিক দুর্বল। সাহাবা, আর দুর্বল ন থাইক্যো। আঁই নবী নবুয়তর জবানে হইদ্দে, হালিয়া সংখ্যা কম অইলেও বিজয় লাভ গরিবা দে তোঁয়ারা। বিজয় লাভ গরিবা দে তোঁয়ারা। এবং হালিয়া ফইল্যা টান দিয়ে দে, ইবার উঅরে কতল অইবো দে আবু জেহেল, দ্বিতীয় টানর উঅরে কতল অইবো দে উতবা, তৃতীয় টানর উঅরে কতল অইবো দে শাইবা। এই তিনজন ফইল্যা কতল অইবো, যেহেতু ইতারা নেতা। ইয়ার ফরে কতল অইতে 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 70 জন কতল অইবো, আর 70 জন তোঁয়ারার আতত বন্দি অইবো, আর গুন মাইরধর হাইয়েরে যে যিন্দি ফারে ইন্দি তাই যাইবো গই। বড় গরি হঅ সুবহানাল্লাহ। ও বদরর যুদ্ধর সম্পূর্ণ চিত্র নবী হইয়ে না ন হয়? যে হালিয়ার হতা ইয়ান আজিয়া হইয়ে, যদি হালিয়া অদা অদা অইয়ে দে অয়, ইয়ান এলমে গায়েব ন অইবো? মাইত্তো, বেগ্গুনে মাইত্তো। আজিয়া হইয়ে নবী, হতা ইয়ান যদি হালিয়া অদা অদা অইয়ে দে অয়, ইয়ান এলমে গায়েব ন অইবো? তইলে আইয়ো, কিছুক্ষণ বাদে রেজাল্ট দিবে। এবার সাহাবা অল বলে আতিক্কা নারায়ে তকবীর দিয়ে দে, নারায়ে রিসালত রসুলগান দিয়ে দে, বদরর মাঠ বলে থর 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 কাঁফি উইট্যে। 1000 সৈন্য বিয়াগ্গুনর হইলজা গুইলজা লড়ি গিয়ে গই দে। অবুক মুসলমান হতিক্কিন ক্ষমতা লই আইস্যে দে রে, হতিক্কিন অস্ত্র লই আইস্যে দে রে। যেভাবে নারায়ে তকবীরর গর্জন দের, আঁরার হইলজা গুইলজা লাড়ি ফেলার, মুসলমান অলে হতিক্কিন ক্ষমতা লই আইস্যে দে, কাফের অল বলে গির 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 কাফের। আর এন নারায়ে তকবীররে আজিয়া হাফিজুর রহমান কুয়াকাটা মেটেল্লা হঅ দিন বলে ফালতু স্লোগান। নাউজুবিল্লাহ। আল্লাহ নাউজুবিল্লাহ হঅ। তলে তলে বেগ্গুনর লই হোয়াইশ্যা গরি হঅ। এই দে তো। আল্লাহ নাউজুবিল্লাহ হঅনি, তলে তলে হোয়াইশ্যা গরি বেগ্গুনত্তুন হঅ। ফালতু স্লোগান বুলি হদ্দে। ফালতু স্লোগান। হতা খেয়াল গরো। সাইডে হুজুরে ইতারা লইয়েরে চলি আইস্যে। সাহাবা অল উগ্গোরে উগ্গো হদ্দে, ভাইরে ভাই, হদ্দে আনন্দ জোয়ার আই গিয়ে, হদ্দে কি? হদ্দে ভাই, আঁর নবী হই ফেলাইয়ে দে, হালিয়া বলে আঁরা বিজয় লাভ গইজ্জুম দে ভাই। হালিয়া বলে আঁরা বিজয় লাভ গইজ্জুম দে। আবু জাহিল্লে হুন্নুত কতল অইবো, উতবা হুন্নুত কতল অইবো, শাইবা হুন্নুত কতল অইবো। নবী অ ভাই আত টানি টানি, আত টানি টানি দেখাই দিয়ে। অ ভাই, আঁর নবী যিয়ান হয়, ইয়ান তো দ দ, বড় গরি হঅ, সুবহানাল্লাহ। ইয়া রাতিয়া আনন্দ জোয়ার আইস্যে না ন আইয়ে? আচ্ছা, ফোঁয়াইত্তে অইয়ে। হুজুর, হালিয়া যুদ্ধ অইবো দে ন? হদ্দে অবইশ্য। তো হাই থাইয়েরে গইজ্জুম দে না রোজা রাখিয়েরে? হদ্দে ওমা, আল্লাহ যেত্তে রোজা আঁরার উঅরে ফরজ গইজ্জে, আবার যুদ্ধ আঁরার উঅরে ফরজ গইজ্জে, তো আল্লাহর ফরজ এক্কান কিল্লা বাদ দিতাম? রোজা রাখিয়েরে যুদ্ধ গইজ্জুম দে, বড় গরি হঅ সুবহানাল্লাহ। তো হুজুর, এক্কা সেহরি হঅন ন ফরিবো? হদ্দে মা হঅন ফরিবো। তো সেহরি হডে ফাইয়ুম হুজুর? হদ্দে আচ্ছা, এক কাম গরো, হাজ্জে ফত কি আছে ইয়ান দি ঠালো। সাহাবা অলে যেত্তে ঠালা শুরু গইজ্জে, ঠালা শুরু গইজ্জে। এবতেদা ইসলামত ফুয়ানা দে উগ্গো হাজুর থাইকতো দে। হাজুর বেগ্গুন যেত্তে এক্কানত ঠালাইয়ে, মা গনি ফরি চাই দে হাজুর আছে দে 300-500, সাহাবা নবী সহ 305 জন। এজনর ভাগত হউয়ো? আবার হঅ হউয়ো? এই উগ্গোরে আঁর নবী হদ্দে দুই টুরা গরো, সাহাবা, আদ্দান হাইয়েরে সেহরি নিয়ত গরো, আর আদ্দান জেবর মইধ্যে রাখি দও। আগামী হাইল যুদ্ধর ময়দানত যদি মগরিবর আজান দি ফেলায়, সেহরি হডে ফাইয়ুম, আঁরা ইফতারি হডে ফাইয়ুম, ইফতার হঅন তো ফরজ, হডে ফাইয়ুম? ও সাহাবা, আদ্দান জেবত রাখো, আর আদ্দান হাইয়েরে রোজার নিয়ত গরো। বড় গরি হঅ সুবহানাল্লাহ। হন দুখ গইজ্জে নবী, সাহাবা হন দুখ গইজ্জে, হন দুখ গইজ্জে নবী আর সাহাবা। এই দুঃখর কথা কোনোদিন ইমানদারর কাছে তুলি ন ধরে। খালি নোয়াজ ফরো, রোজা রাখো, ঢিলা গরো, কুলুপ গরো, দাড়ি রাখো। চাই যে আঁর নবীর সাহাবা অলে আদ্দান আদ্দান হাজুর হাইয়ে, হাইয়েরে হুজুররে আর হইতে শরম লার। উগ্গোরে উগ্গো হদ্দে, হদ্দে ভাই, হুজুরে হইয়ে দে ন রাতিয়া ঝড় অইবো বুলি, হদ্দে অয়। আরে মা, এই টাইমে ঝড়গান অইতো, ভাই, একবারে সেহরি হিসাবে ফানি হাইয়ে রুহ ঠান্ডা গরি ফেলাইতাম, বোতল ভরি লই ফেলাইতাম। আঁর নবী উন্নি, উনি আরে উন্মিক্কা চা হদ্দে বা আসমান, আইজো ন মাতি কে রইয়ো, ও বা ইসরাফিল, গা, মিকাইল, ন মাতি কে রইয়ো? ফানির দরকার অইয়ে দে ন জানো না? এনে আতিক্কা, আতিক্কা আওয়াজ দিয়ে দে, গুরুম, গুরুম গরি আওয়াজ দিয়ে দে, কাফের অল গিরগিরার। এই গুরুম, গুরুম আওয়াজ দিয়েরে, জব, জব, জব ঝড় ফরদ্দে, মদিনা শরীফ গুরা ন, শুধু বদরত। সুবহানাল্লাহ হঅ না। শুধু বদরত ঝড় ফত্তে, ফত্তে, ফত্তে বালুচর শক্ত অই গিয়ে, সাহাবা অলে ফানি হাই আসুদ অই গিয়ে, মশক ভর্তি গরি ফেলাইয়ে। এই ফানি বেগ্গিন গইজ্জাইয়েরে শক্ত জাগা যিয়ান লইয়ে কাফের অলে, এডে যাইয়েরে এক কোঁর, এক কোঁর অই গিয়ে। এক কোঁর ফানি। সাহাবা খুশি অই গেল গই। এলা আঁর নবী হদ্দে, ও বালুচর, এই চ, যে জমাত যে নবী তখন মসজিদ, বদরত গেলে দেইবেন। আঁই গত বছর কি বদরত। হদ্দে, সাহাবা, আঁরা বালুচর দোয়াই দি দে আল্লাহ দেইক্কো না, ইয়ান দি ফজরর নামাজ ফইজ্জুম দে, ফজরর নামাজ। ও বেলাল, তুঁই এন আজান দিবা দে, কাফের অলর হইলজা গুইল্লা ছিরি যক গই, বড় গরি আজান দিও, বড় গরি হঅ সুবহানাল্লাহ। হ্যাঁ, সাইয়েদিনা বেলালর আজান এত অ্যাকশনেবল আছিল দি। কাফের অলর হইলজা টুরো টুরো গরি ফেলাইতো। رہ گئی رسم اذاں روح بلالی نہ رہی، فلسفہ رہ گئی تلقین غزالی نہ رہی۔ আজান দেওয়ার পথে আছে নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজ্জালির শিক্ষা ছাড়া। বড় গরি হন সুবহানাল্লাহ। প্রেম, প্রেম, প্রেম বউত বড় জিনিস। প্রেম বউত বড় জিনিস। তনুরুর ফঅল লইয়ো। সাহাবা অল বেগ্গুনে হদে, ইয়া রাসূলুল্লাহ, সৈয়দনা বেলালে আজান দে তো শুদ্ধ অয়। হডিল্লা, হদে আশহাদু আন্না হয়। আরে, হদে, তো কেন গইত্তাম? হদে রাসূল, উম্মে মকতুমে আজান দিবো দে, গাছ বাঁশ লুড়াই ফেলাইবো, মাইয়াফোয়া মরতফোয়া ঘরত্তুন বাইর গরি ফেলাইবো। আঁরা বেগ্গুনে মিলি হইদ্দে, উম্মে মকতুমে আজান দিবো হালিয়া ফজরত্তুন। নবীয়ে হদে, তোঁয়ারা যেত্তে হইয়ো, ঠিক আছে, উম্মে মকতুমরে আজান দিতো হইয়ো, অ বেলাল তুই নদ্দু, হালিয়া ফজরত। দিয়ে আজান। এক্কো আজানে মাইয়াফোয়া মরতফোয়া ঘরত্তুন বারি মদিনা শরীফর মসজিদত আইগিয়ে। আই গাছ বাঁশ হাইত গরি ফেলিয়ে। কিন্তু ফজর নঅর, ফজর নঅর, নমাজ ফরি ন ফারের, ফজর নঅর। তে আল্লাহ বলে হদ্দে, জিবরিল, এক্কানা দুঁর দেছো না। অ বোকা, আঁর বেলাল হনো ঘুমত রইয়ে না? আজিয়ে বেলাল আজান কা ন দিলো? আঁই আরশত থাই অপেক্ষা গরি রই দে আঁর বেলালর আজানর লাই। আঁর বেলালে যতক্ষণ আজান ন দে, এতক্ষণ আজিয়ে ফজর গইত্তাম ন। বড় গরি হঅ, সুবহানাল্লাহ। ইয়া খোদা, টনুরে মহব্বত গইজ্জে দে না কলবরে মহব্বত গইজ্জে দে? আবার হঅ। তো টনু জগা যার গই। কারির কাতারে ফইত্তে। টনু কি উয়া যার গই। আঁরা তো ফন্না ফজ্জি হুজুর। আলিফ, বে, তে, ফে। অনরা এডিল্লা ন ফরো? ওয়াবি অলে আইয়েরে মাঝে দে হইলি, এডিল্লা ন। আলিফ, বা, তা, সা। ইয়ান অইলদে ওয়াবির ফন্না। সাদি ইয়ানর মাঝে বড় শান্তি ন ফার। আর হদিন মাঝে হদে এডিল্লা ন, আরেক্কানা, আরেক্কানা ভাঙ্গি চুরি। কি? বাউব্বলি বাবাং, মুবাউব্বলি বা, তাউব্বলি তাতাং, মুতাউব্বলি তা। ইবা উগ্গুয়া মিল ফন্না। ওয়াবি অলে আঁরার দিয়া। ফইলা আলিফ, বা, তা, সা, হা হই ফেলি। ইয়া বাউব্বলি বাবাং, মুবাউব্বলি বা। ইন লইয়া আইল। এডে অশান্তি ন ফার। দেখে দে সুন্নিরে গেরুয়া গরন ফইল্লি। নূর হন ফরিবে, নূর। আঁরার নুরানি মাদ্রাসা, নুরানি। নুরানি কেন অইল? এডে নূর হত্তুন এডো? হদে আঁরার নুরানি মাদ্রাসা। তে ফল সুন্নি অলে হদে, ইন মাঝে নুরানি মাদ্রাসা এক্কান খুললি, ফোয়াছা দেছো না। ইতে যে নবীর নূর ন মানে। ইতে নূর মানে দে জর্দারে, নুরানি জর্দা। ইতে নূর মানে দে, খেয়াল গইজ্জো হতা? হ্যাঁ, নুরানি জর্দা, জর্দারে নূর মানে, নবীর নূর ন মানে। আর ইতে নুরানি মাদ্রাসা হর। নুরানি মাদ্রাসা দাঁড়ি কি ফরার? আঁই রানিয়ান মাদ্রাসা দুগ্গো লই আইস্যে বাফে। মাথা কাতা আছাইয়ে। আঁই ধরে মাথা কা আছাইয়স? হদে এডে মাথা ন আছাইলে মারে। তে আচ্ছা তুই এডে কিল্লাই আইস্যস ইয়ান হ। আঁই হইতে ন, আঁই হইতে ন। আগে তো তোর ফাইন হর কা। হদে হুজুর হইন ন ফারত দে কা ফুসন ন লইয়ো না। আঁর তো শরম লার। আচ্ছা দুরুক। আচ্ছা কি, নুরানি কি ফইজ্জস আর কি নুন? উনা চাই, তুই নুরানি উনা দে, ভাই সব জানিয়া রাখো, উজুর চাইরটি ফরজ। তে আঁই হই দি, ভাই সব জানিয়া রাখো, উজুর চাইর ফরজ, ইয়ান হইলে ফুরান ন যাইতো, ইয়ান টানি টানি কে হইলে, হদে ইয়ানর নাম নুরানি। টানি টানি হনর নাম? হতা ইন যার গই যে গরের, হতা ইন যার গই গরের, হিসাব কিতাব নাই। ইয়া, ইয়ানর নাম আব্দুল কাদের জিলানি ন? কোরান ফুরাইলে নাম বদলি দিবো। আগে আগে গলিবেল্লা নাম ইয়ান দিয়ে দে। সালাতুন ইয়া। বুঝুন পড়ি। ইন অনরা বুঝিবা। আঁই মইল্যে ইন হই ন ফাইতা ন। ফলিয়া খাইদ্যি দি, ফলিয়া খাইদ্যি দি, এনে এনে তুঁই ইয়ে বালা, আঁই ইয়ে বালা হই যাইবি গই দি। বয়ানি সাব মইল্যে ইন হই ন ফাইতা ন। আল্লার নবী হইয়ে, ও সাহাবা, ফজর নমাজ ফইজ্জুম না সা, এক কাম গরিবে। আঁই নিয়ত বান্ধিম, আঁর ফিছে তোঁয়ারা নিয়ত বান্ধিবে। আষ্টুয়ান তলোয়ার আছে দে, এই আষ্টুয়ান তলোয়ারওয়ালা চারিওদি তলোয়ার লই থিয়াইবে। এক রাকাত নমাজ শেষ অইলে, ফিছর কাতারত্তুন আষ্ট জন বাইর অই যাইবে, আষ্টুয়ান তলোয়ার লই থিয়াইবে, তোঁয়ারা আষ্ট জনে নিয়ত বাঁধি ফেলিবে। তো হদে নমাজ শেষ অইলে যে যিত্তুন রাইক্যো ইত্তুন ফরিবে, আবার উল্টো নিয়ত বাঁধি ফরন ফইত্তো ন। আগদি ফইজ্জো দে ইন নমাজ, ফিছদি ফইজ্জো দে ইন নমাজ। ওরে মাঝদি তলোয়ার লই নবীরে সই দিয়ো দে, ইন বেগ্গিন সহ উত্তম নমাজ। ইন সহ উত্তম। তইলে হ, এলা হনো মুফতি সাব যদি থাকস, আল্লার জমিনত জবরদস্ত মুফতি, নিয়ত কা ভাঙ্গি ফেলাইল, নমাজও ভাঙ্গি গেইয়ে হ চাই। নিয়ত কা ভাঙ্গি ফেলাইল, নমাজ কা ভাঙ্গি গেইয়ে হ। জীবনত হইত ফাইত্তো ন। জীবনত হইত ফাইত্তো ন। আগদি ফইজ্জে দে ইন নমাজ, ফিছদি ফইজ্জে দে নমাজ, মাঝদি তলোয়ার লই রসুলরে সই দিয়ে দে ইন সহ উত্তম নমাজ। হ এলা হ। ইন সুন্নি অল ছাড়া আর মুন্নি অলে হইতো ন। ইন সুন্নি অল ছাড়া মুন্নি অলে হইতো ন, ইন খেয়াল রাইক্যো। আকিদার উঅর থাইক্যো। ইমান বুঝন্নান কঠিন, জাহান্নাম বুঝন্নান সহজ, জন্নত বুঝন্নান কঠিন, বেঈমান অন্নান সহজ, ইমানদার অন্নান কঠিন। বুঝন ফরিবো দে ইয়ান, বড় গরি হও সুবহানাল্লাহ। সাহাবা নমাজ ফরি ফেলাইল, এনে সালাম ফিরানোর দেরি নাই, কাফের অল মাঠত্তুন ডাক দি, মুহাম্মদ, নাউজুবিল্লাহ, মুহাম্মদ, সৈন্য পাঠাও, আমরা যুদ্ধের জন্য প্রস্তুত। রাইত ভর অজম গইজ্জে কাফের অলে, যুদ্ধের জন্য প্রস্তুত। আরো জোরে হতবা দেখো নি, আঁরা 300 দে, ইতারা 1000 দে, ক্ষমতার জোয়ার আইস্যে দে ওয়া। দেখো নি, ও আঁরারে কেনগরি ডাকের, মুনাজাত তো গইত্তাম ন দের। আচ্ছা, বাইট্টা গরি মুনাজাত গইল্লো হুজুরে। ও সাহাবা, তোঁয়ারার ভিতরে তিন্নো মেরাইয়া মেরাইয়া দুর্বল সাহাবা আছো নি হনো, হাইমবলি, মেরাইয়া, আন্ডিল্লা গোস্ত অলা, থিয়াইয়ে তিনজন। হদে ইতারা তিনজনরে তিন্নান তলোয়ার দও তো। দি। হদে ও ইন্দি নাইম্মে দে ইন লই যুদ্ধ গইত্তে যও তো। এনে মাঠর মাঝখানে গেইয়ে ইতারা দেইক্যে। দেইক্যে মাত্তর, মুহাম্মদ! এইভাবে বেয়াদবি গরে দে। এ ধরনের দুর্বল সৈন্যদের সাথে আমরা যুদ্ধ করব না, আমাদের সমমর্যাদাপূর্ণ সৈন্য পাঠাও। বড় গরি হও, নাউজুবিল্লাহ। হুজুরে হদে ওয়া, মেরাইয়া মেরাইয়া তিনো আই ফেলো। হাইমবলি তিনো আই ফেলো। আইস্যে। ও ভাই, তারার অইন্য সৈন্য তো আর এখন আঁর কলিজার টুকরা চাচা সৈয়দনা আমির হামজা আছে না? এন হইতে বলে দোঁয়া তুলি হদ্দে, সৈয়দি হাবিবি ইয়া রাসূলুল্লাহ। লাব্বাইক, লাব্বাইক ইয়া রাসূলুল্লাহ। চাচায় হদ্দে, লাব্বাইক ইয়া রাসূলুল্লাহ। বড় গরি হও সুবহানাল্লাহ। ও বা, আঁরার মাওলা আলী শেরে খোদা আছো না? লাব্বাইক সৈয়দি হাবিবি ইয়া রাসূলুল্লাহ। ইয়া হউয়াই। আবার মাতো না। দুনুয়া নবী পরিবারর সদস্য। কিন্তু নবী তো হালি হই দিয়ে দে, মুসলমান বিজয় লাভ গরিবো। ইয়া আরো উগ্গা যদি নবীর পরিবারত্তুন দে, সাহাবা অলে মনত হষ্ট ফাইবো না ন ফাইবো? এতাল্লাই নবী হত হেকমত অলা আছিল। আর নবী হদ্দে, ওয়া তোঁয়ারা দুনুজন থিয়ো, ওবা, আঁরো আবু ওবায়দা আছো না? সাহাবা অলর ভিতরত্তুন উগ্গোরে ডাক দিয়ে দে। ওবা, আঁরো আবু ওবায়দা আছো না? লাব্বাইক সৈয়দি হাবিবি ইয়া রাসূলুল্লাহ। ওবা, তোঁয়ারা তিন্নান তলোয়ার লইয়েরে ওই উতবা, সাইবা, খালেদর লই যুদ্ধ গইত্তে যও। যেত্তে বলে মাঠত নামি গিয়ে গই। ইতারাও আইয়ের এবেলা পলোয়ান, ইতারাও পলোয়ান যার। মাঝখানে গেলে বাজিবো যুদ্ধ। এন টাইমত নবী হু গরি গুজরি হাঁদি উইট্টে, খোদা রে, আজিয়া ইয়ান ইসলামর প্রথম যুদ্ধ। আল্লাহ, আঁত্তে অস্ত্র শস্ত্র নাই, আল্লাহ, আঁত্তে সৈন্য বেশি নাই, ঘোড়াও নাই, খানা ফিনাও নাই। তারপরও 1000 সশস্ত্র বাহিনীর মোকাবেলাত আঁই মুসলমানরে নামাই দি। আল্লাহ, তুঁই ইজ্জত দান গরো, আল্লাহ, তুঁই যদি বেইজ্জত গরো, কিয়ামত পর্যন্ত তুঁই খোদার পক্ষে ডাকইন্যা পাইতাম ন, নবীর পক্ষে ডাকইন্যা পাইতাম ন, দ্বীনর পক্ষে ডাকইন্যা পাইতাম ন। আল্লাহ, তুঁই দয়া গরি, মেহেরবানি গরি মুসলমানরে ইজ্জত দান গরো। এন হইতে বলে আল্লাহত্তে রহমতর দরিয়ার জোয়ার আই গিয়ে। বড় গরি হও সুবহানাল্লাহ। এই জিবরিল, এই জিবরিল, আসমানত্তুন 5000 সৈন্য লই, 5000 ফেরেশতা লই, তুই ওই বদরর মকামত দইন্দি ফাহারত নাম, তোরা নামিলে ন দুঃখ বেলা ব্যবস্থা গরির। এন হইতে বলে, সাঁ গরি অস্ত্র শস্ত্র সহ 5000 সৈন্য নাইম্মে দে, আল্লাহ বলে ফাআর, ফাত্তরর ফাআর উদ্দি বালু গরি দিয়ে দে, খোদার কসম, এখনো পর্যন্ত বালু, বাতাসে বালু নামাইয়ালি আবার উর্মিক্কে উডে। এখনো পর্যন্ত বালুর ফাআর, পৃথিবীর যদি কেউ বালুর ফাআর চাইতে চঅ, ইবে বদরর সাহাবা অল নাজিল অইয়ে দে, বদরত ফেরেস্তা নাজিল অইয়ে দে, ইবে দেখিবে। বড় গরি হঅ সুবহান। উমরাত হবার গেইয়্যুম? বদর অনে গেইয়্যুন না? যাইবার সুযোগ ন। বদর, আঁই হইদ্দিন বদরর মাঠত্তুন 3 মাইল দইন্দি ফাআর, উদা বালুর ফাআর। আর যারা সৌদি আরবত বসবাস গরে, হয়তো তারা গেলে চোগে দেইক্যে বালুর ফাআর। ফেরেস্তা অলে দুঃখ দে, আল্লায় বালুর ফাআর ব্যবস্থা গইজ্জে দে। আইজ পর্যন্ত জিন্দা মোজেজা রই গিয়ে দে, বড় গরি হঅ সুবহানাল্লাহ। নাইম্মি, নামিয়ারে যুদ্ধ শুরু অর। আতিক্কা বলে সৈয়দনা আমির হামজা, ফইল্যা জাইমত্তর হোম মাইজ্জে দে, তলোয়ার মাইজ্জে দে, ঠাস গরি তলোয়ার মাইজ্জে দে, উতবার হল্লা ইবে মাঝদি ফরি, শাঁ, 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 উড়িয়েরে 20 ফুট গেইয়ে গই হল্লা। দরগান যাইয়েরে ফইজ্জে দে, নবী দ্বিতীয় টান দিয়ে দে, দ্বিতীয় টানত। ইবে উতবার লাই অদে দে। মাওলা আলী মাইজ্জে দে খুব, এক্কো খুবে সাহেবর হল্লা যাইয়েরে, শাঁ গরি 20 ফিট দূরে দরিয়ান ফইজ্জে দে তৃতীয় টানর। উন্দি খালেদে বলে যুদ্ধ গইত্তো যাইয়েরে আবু ওবায়দার ফেডদি তলোয়ার গলাই দি, তলোয়ারর মইন গলাই দিয়র, আবু ওবায়দা ঠাস গরি হাতে ফরি গেল। মাওলা আলী হদে, হায়রে হায়রে, আবু ওবায়দা যদি এখন মারা যায় শহীদ, বাঁচি তাইলে গাজী, কিন্তু তলোয়ারগান তো আঁত্তে দরকার। মাওলা আলী বলে বাক গরি তলোয়ার ইয়ান লই ফেলাইয়ে, লইয়েরে দুনুয়ান তলোয়ার আতত লইয়েরে যুদ্ধ চালার। যুদ্ধ তুমুল চলের, তুমুল যুদ্ধ চলের। হল্লা উগ্গোবারে হুম মাইল্যে, 28 টুয়া গড়র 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 ফরের, বড় গরি হঅ সুবহানাল্লাহ। জিন্দাবাদ। এর মধ্যে গুরো গুরো দুয়ো ফোয়া, হযরতে মাআজ আর মুআফফাজ ইবনে আফরা। ইতারা হদ্দে, "আমা, আমা, আঁরা দুনো ভাইরে দুইয়ান তলোয়ার দিবা নি?" হদ্দে, "ফুত, কিল্লাই?" হদ্দে, "আমা, আবু জেহেল লইয়েনে আঁর নবীরে ডঁর ডঁর গরি গাইল দের দে, আঁরা দুনো ভাইয়ে হানে শুন্নি, এতাল্লাই কসম হাই ফেলাই দি, আজিয়া তারে কতল গইজ্জুম।" বড় গরি হঅ সুবহানাল্লাহ। ارے قسم کھائی ہے دونوں نے، قتل کریں گے ناری کو، سنا ہے گالیاں دیتے محبوب باری کو۔ صلاۃ دنیا۔ অ ফুত, তলোয়ার দিম দে আছা, আবু জেহেলরে কতল ন গরি ঘরত আইলে ত্যাজ্য পুত্র গইজ্জুম। কেন মা দেইক্কো? কেন মা? এডিল্যা মা অল এডে আছে। ফোয়া অলে যেত্তে দিয়া শুরু গরে, মা অলে হদে, "ফুত যাসো না, দেসো না, ফুত যাসো না।" এডে এক্কান চিত্র দেখিবেন কিছুক্ষণ পরে। এই যেন মা, এন ফুত। অ ফুত, আবু জেহেল কতল ন গরি ঘরত আইলে ত্যাজ্য পুত্র গইজ্জুম। এন হইতে তলোয়ার দুনো আল্লাহ দিয়ে দু। যাইয়ে রসুলে পাকর সামনে থিয়াইয়ে, ইয়া রাসূলুল্লাহ, আঁরারে এজাজত দন, আঁরা যুদ্ধত যাইয়্যুম। ওমা, ইন কি হতা? ওবা, তোঁয়ারার নমাজ ফরজ ন, রোজা ফরজ ন, হজ ফরজ ন, যাকাত ফরজ ন, যুদ্ধ ফরজ ন, ওবা, তোঁয়ারা নাবালক। ওবা, ঘরত যঅ গই, মারে ইজ্জত গরো গই, মা বাবার সেবা গরো গই। বদরর সাহাবা অলে যে সওয়াবর মালিক, যে ফুজ্জিয়ে মা বাবার সেবা গরে, ইতারাও এ সওয়াবর মালিক। মা দুর্বল গরি ফেলাইল। হদ্দুর যাইয়েরে হদে, ভাই, হচ্ছে, আঁরার কি দোষ ফাইল দে, হুজুরে যাইতো ন দিল দে? হদে, দোষ আর কিছু ন ভাই, গুরা দে, গুরা দে ইয়েন, না, আঁরা গুরা ফোয়া দে ইয়েন। হদে চল ডঁর অই যাইবি। কেনে? ফাত্তরর ঠাল দুয়ো দি, দোনো ভাই আর রুত্তি আইয়্যি। হদে, ইয়া রাসূলুল্লাহ, ابھی نظر فرمائے کہ ہم کتنا بڑا ہو گیا۔ হুজুরে হদ্দে, ফোয়া গুরা অইলে কি অইবো, জজবা গুরা ন। ফোয়া গুরা অইলে কি অইবো, জজবা গুরা ন? এই আল্লায় যদি চায় গুরা ফোয়াত্তুন খেদমত লইত ফারে না ন ফারে? داد حق را قابلیت او شرط نیست، بلکه شرط قابلیت داد اوست. صلاة یا আবাসা, যঅ, তোঁয়ারারে যুদ্ধত যাইবাল্লাই এজাজত দিলাম। আল্লায় যদি হাম লইতো চায়, গুরা ফোয়াত্তুন লইত ফারে, বড় গরি হঅ সুবহানাল্লাহ। এনে বাজ ফক্কির মতো দিয়ে দুন, ফঁতর মইধ্যে বুড়া মানুষ উগ্গা ফাইয়্যে। يا عمي، من هو أبو جهل؟ আবু জেহেল হুন্না অ চাচা? হদ্দে ওই সাদা ঘোড়ার ফিঢর উঅর সাদা ফঅরি বাঁধি যুদ্ধ, গাইল দের ইবে। আবু জেহেলর তো ফঅরি আছিল তো। ও, ফঅরি আবু জেহেল বাইনতো। এত ফঅরিওয়ালা দেইলে বড় খুশি ন অইয়্যো। ফঅরি। ফঅরির কাতারে ফইজ্জে। আবু জেহেলর তো ফঅরি আছিল। দুনিয়ার গোজামিল বেগ্গিন ফঅরির ভিতর। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ। আব্দুল হামিদ সাব হুজুরর বয়স 70 পার অইয়্যে। আল্লামা নুরুসসাফা নঈমী সাব হুজুর জোয়ানকি কালর ছাত্র। ইবার হুজুর ফঅরি বাদ দে, গঞ্জি উগ্গা গাত দিয়েরে, কেরের টালত বই থাইকতো। সালাউদ্দিন কাদের চৌধুরী আইস্যে। ঠেং চাই ধরি সালাম গইজ্জে। হল্লে, সালাউদ্দিন নিয়া? হদ্দে জি। হদ্দে, বয়, বয়, তোর দাদি কেন আছে? তোর দাদি কেন আছে? বয়। হতা ঠিক, আল্লার অলির সামনে হড়িয়া রাজা আর বাদশা। উগ্গা গঞ্জি। ইয়ার ভিতরে মা ফঅরি উগ্গা ইন্দি, এক্কান ইন্দি, এক্কান ইন্দি। হঅর সঅর ফাঁসাইজ্জে জোর বাঁড়ি, এক বাঁড়ি বে হঅর। বউ হদ্দে, এতিন হঅর পৃথিবীত জানিলে তোর জামাই ইদ্দু ন লইতো। দিবি হনে? ফঅরির কাতারে। বেশি বানাওয়াটি তাকাল্লুফি ভালা ন। বেশি বানাওয়াটি তাকাল্লুফি ভালা ন। এর ভিতর বেয়ারাম এক্কান আছে মনে গরিবা দে। দুখ দিবাল্লাই। আবু জেহেল ইবে ফঅরিওয়ালা ইবে। দিয়ে দুনো ভাইয়ে, ভাইয়ে ভাইয়ে বুদ্ধি গরেদ্দে, ভাই তুঁই ফিছদি আঁই আগদি। মারিবে দে আবু জেহেলর ঘোড়ার ঠেং বেড়াই। আবু জেহেলর ফিছর ঠেং দুনুয়ান যেত্তলে ফিরাইবে ঘোড়ার। অ ভাই, আবু জেহেলে খাইতে ফইত্তে, আঁই মাইজ্জুম দে হল্লা বেড়াই। ঠাস গরি জুদা গরি ফেলাইয়ুম। বড় গরি হঅ সুবহানাল্লাহ। এই ভাইয়ে ভাইয়ে বুদ্ধি গরি, একজন ফিছদি একজন আগদি। আঁরারে ইতে খেয়াল গইত্তো ন কিয়া, আঁরা গুরা ফোয়া। ইতে চাই থাইবো দে, আর উগ্গা আবু জেহেল আইয়ের হনো। অ ভাই রে ভাই, ফিছদি মারি দঅ। এরে হযরত মুআজে ফিছদি যাই মাত্র ঠাস গরি মাইজ্জে দে খুব। দুইয়ান ঠেং বলে ফরি যাতে, ঘোড়া খাইতে অইতে সময় আবু জেহেলর হল্লা বেড়াই মাইজ্জে দে মুআজে, হল্লা ইবা আলি দিয়ে গেইয়্যে, ইতে উগ্গা হুম মাইজ্জে দে, হযরতে মুআজর আতিয়ান বলে টুর অই গেইয়্যে, তার এডে চামর মাইজ্জে লড়খরার। এবেলা হঅ, উগ্গা হুম মাইল্লে ঘোড়ার ঠেং দুইয়ান কেনে ফইল্লো? অবুক, আঁরা 2 ঘন্টা হুবাইলে তো হাডিত ফাইত্তাম ন। হদ্দে ইয়ান ন, হদ্দে এই মুআজে মাইজ্জে দে হুব উগ্গা, আর ফেরেস্তা অলে মাইজ্জে দে 1000 গো। ফেরেস্তা অলে মাইজ্জে দে 1000 গো। ফেরেস্তা অল আছে না নাই হঅ? এনে আবু জেহেল কতল অই গেল। আবু জেহেল কতল অই গেল। গুরা ফোয়া ইবার আতিয়ান লড়খরার, সৈন্য সেনা বেগ্গুন দৌড় দি, দুনো ভাই চলির মতো তীর যুদ্ধ গরের এইভাবে। ও আত্মুল্লাহ, যুদ্ধ কা গরি ন ফারির হইদ্দি, তুই এডে ময়দানত ফরি থাক। ইক্কেনে গরি ফোঁস দি মাত্র হদ্দে তুই ময়দানত ফরি থাক। তোল্লাই যুদ্ধ গরি ন ফারির দে, বড় গরি হঅ সুবহানাল্লাহ। এক মুঠ ছাই লইয়েরে, ঠাস গরি এন্দি লাগাই দি। ছাইয়ে রক্ত বন্ধ গরতো। যুদ্ধ গইত্তে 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 আসরত্ত বেল অইয়্যে মাত্র, আরে মুসলমানর তাম্বুত্তুন হযরত ওমর দুঁর দিয়ে দে, সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, সাদ্দাকতা ইয়া রাসূলুল্লাহ, সাদ্দাকতা ইয়া রাসূলুল্লাহ। ওমর, কি অইয়্যে হঅ না? হদ্দে রসুল, অনর এলমে গায়েব এত কেনে সত্য, যিয়ান দি উতবার হতা হইলে ইয়ান দি উতবা কতল, যিয়ান দি আবু জেহেলর হতা হইলে ইতে কতল, যিয়ান দি সাহেবর হতা হইলে ইতে কতল, তিনজন তিনো আকুরুর কতল। আঁর নবীর এলমে গায়েব এত কেন সত্য, বড় গরি হঅ সুবহানাল্লাহ। আঁর নবীর এলমে গায়েব এত কেন সত্য? চাইয়ো হতা, এত কেন সত্য? তইলে হযরত ওমরে নবীর এলমে গায়েবরে স্বীকৃতি দিয়ে না? বুখারী শরীফত আছে না? তইলে আজিয়া যারা নবী গায়েব জানিলে শিরিক বুলি ফতোয়া দের, ইন কি মুসলমান না বেঈমান? নবী গায়েব জানিলে শিরিকর ফতোয়া দের, ইন বেঈমান না মুসলমান? তই ইনত্তুন বাঁচি চলন ফরিবো তো। চাইরো দিকত্তুন বাঁচন ফরিবো। আর নইলে আব্দুল হামিদ সাব হুজুর কেবলা হইয়্যে, খালদি গলতে সময় 3-4 মাইল অইবো না? এডে মিলাদুন্নবী আছে না? হঅ না, আছে না? গোডাউনর ব্রিজ পার অইলে 3-4 মাইলর ভিতর মিলাদুন্নবী আছে না? কিন্তু নারিশ্যা কুরিশ্যা লইয়েরে শুরু গইল্যে, ফুলতলি বাজার অইতে লই শুরু গইল্যে, এই বছর নইলে এডে 50 খানর উঅরে মিলাদুন্নবী ন অয় নে? তই মোমেন হুন্নুন, মুসলমান হুন্নুন, মুন্নি হুন্নুন, সুন্নি হুন্নুন, ইখানে বাছি বুঝি চলন ন ফরিবো না? একে মাঝে মাঝে আট্টা ন খা। সালাতুন ইয়া আইয়ো, কি হইতাম চাইলাম, হুইয়া ইবনে, উলা ইবনে হুইয়া। ঠিক আছে। ইউলা ইবনে হুইয়া। তো আসাহুস সিয়ার কিতাবত লেখে দে, ইউলা ইবনে হুইয়া। ইবে আইয়েরে হদে, ইয়া রাসূলুল্লাহ, আঁরার ফাঁকে ফাঁকে হনো যুদ্ধ আর কে গইজ্জে না। হদে কিয়া? হদে হুজুর, আঁরা হোম মারি দে হল্লা উগ্গো বেড়াই, ফরি দে হতাশ নু আঁরে। তো হদে হুজুর, উগ্গো শব্দ উন্নি, কি উন্নি? আকদিম হাইজুম, আকদিম হাইজুম। এডিল্যা উগ্গো শব্দ উন্নি। আল্লার নবী হদে, হাঁ, হাঁ, আঁই দোয়া গইজ্জিলাম, আল্লাহ রাজি অইয়েরে 5000 ফেরেস্তা ফাটাইয়্যে, এডে ফেরেস্তা অলর সর্দার আছিল জিবরিল। জিবরিল ঘোড়া যিবার উঅরে উডিয়েরে যুদ্ধ গইজ্জিল, ঘোড়া ইবার নাম আছিল দে হাইজুম। তো এতাল্লাই জিবরিলে হদ্দে, হাইজুম, আগে বাড়া, আগে বাড়া, আকদিম হাইজুম, অ ঘোড়া আগে বাড়া, আমার নবীর দুশমন যিউন ইউনরে আঁই জিবরিলর হাতে হাডি ফেলাইয়ুম দে। তইলে নবীর ফক্কে ফেরেস্তাও আছে না নাই? আল্লাহ আছে না নাই? গাউস কুতুব অল আছে না নাই?